คนข้างบ้านลอเนาะ มันก็แม่นอีกอะเนาะ อู้เอยกั๋นตื่นเจ๊ามา เอิ้นข้ามหัวเนาะ โอ้ อันวันนี้กิ๋นข้าวงายกั๋นยัง อี้นะ อันนี้ก็มีความสุขเนาะ ก็เป๋นส่วนนึ่งนะเจ้า ดังนั้นกำว่าครอบครัวเนี่ยนะเจ้า มันมีองค์ประกอบตี้เฮาฮ้องว่านิเวศ นิเวศของครอบครัวได้เลยนะเจ้า บ่ว่าจะเป๋นคนในบ้าน สิ่งมีชีวิตและสิ่งของ ข้าวของสิ่งของตี้อยู่ในบ้าน เพื่อนบ้านนะ แล้วก็หมู่เฮาตังหลายในชุมชนนะ และรวมถึงในจังหวัดและในประเทศ ดังนั้นอู้ได้เลยเจ้า เราคือครอบครัวเดียวกันนะเจ้าเนาะ วันนี้ข้าเจ้าก็เลยว่า เอ๊ะ นอกจากจะยึดหลักก๋านอู้ในก๋านพัฒนาลูกของเฮา เพราะข้าเจ้าถือว่าเขาคืออนาคตของเฮานะเจ้าเนาะ ข้าเจ้าก็จะหาเรื่องดีๆ มาเติมอีก ตี้เกี่ยวเนื่องกับทุกสิ่งทุกอย่างตี้ฮ้องว่าครอบครัวเดียวกันนะเจ้าเนาะ หวังว่าคงจะเป๋นตี้ปอใจ๋นะเจ้า ของท่านผู้ฟังนะเจ้าเน่อ เพราะว่าเฮาจะอยู่ตวยกั๋นตั้งแต่หลังข่าวบ่าย 3 นะเจ้า ไปพดแผวบ่าย 4 โมงนะเจ้าเนาะ มีหยังก็อู้เอยกั๋นได้ แสดงความฮู้สึกได้ เพราะว่ารายก๋านนี้เฮาจัดสดนะเจ้า โทรเข้ามาได้ตี้หมายเลขโทรศัพท์ 054 224 556 นะเจ้าเน่อ 054 224 556 แหม ข้าเจ้าก็อดขอบคุณบ่ได้ ผู้กำกับรายก๋านจัดฉากเบื้องหลังสดใสงดงามนี่ เพื่อตี้จะหื้อบอกว่าเฮาต้องแป๋งครอบครัวของเฮาหื้อมีอารมณ์ดี สดใส ร่าเริงอย่างอี้นะ ฉากหลังเนาะ แบ็คกราวด์ของรายก๋านนี้จัดงามเลยนะเจ้า ขอบคุณนะเจ้า ขอบคุณท่านผู้จัดก๋านหื้อเฮาอย่างดีเลยนะเจ้า แล้วก็ท่านก็จะเตรียมเพลงไว้นะเจ้า ถ้าท่านบ่ขอมา เฮาก็จะจัดต๋ามอำเภอใจ๋ แต่ก็จะคัดสรรนะเจ้า คัดสรรหื้อม่วนตี้สุดในอีกสไตล์นึ่งนะเจ้า ในอีกรูปแบบนึ่ง แต่ถ้าท่านขอมา โทรมาเลยเน่อ บอกจื้อบอกเสียง จ๋ำจื้อบ่ได้ บอกเนื้อร้องก็ได้เนาะ จ๋ำเนื้อร้องบ่ได้ จ้วยบอกกำว่าผู้ร้องนั้นคือใครนะ ใผคือคนขับร้องนะเจ้า เฮาจะมอบหื้อเป๋นอภินันท์จากรายก๋านวิทยุลำปางช่วงครอบครัวสุขสันต์นะเจ้า โดยเวลา 50 นาทีเต็มนี่ เฮาจะอยู่ตวยกั๋นนะเจ้าปี้น้อง ก่อนอื่นข้าเจ้าขอขอบคุณนะเจ้า สวท.ลำปาง ซึ่งเป๋น ต้องบอกว่ากัลยาณมิตรของผู้จัดรายก๋านอิสระ หรือจัดรายก๋านอาสานะเจ้า เป๋นกัลยาณมิตร เพราะว่าได้อำนวยก๋านเนาะ หื้อหมู่เฮามาทำหน้าตี้เป๋นนักสื่อสาร เฮาบ่ใจ้มืออาชีพนะเจ้า แต่ท่านเหล่านั้นตี้ทำงาน สวท. เป๋นนักสื่อสารมืออาชีพ ซึ่งถือได้ว่าเป๋นครูนะเจ้า เพราะว่าได้ถ่ายทอด ได้บอก ได้กล่าว ได้แนะนำ หื้อกับเฮาตี้มาจัดรายก๋านนี่เจ้า สามารถจัดรายก๋านได้อย่างราบรื่นเนาะ ถูกต้อง ใจ๊ภาษาได้เหมาะสมนะเจ้าเนาะ แต่ว่าเป๋นกำเมืองนี่ก็ง่ายด้วยนะ เพราะว่ากำเมืองนี่มันโดยธรรมชาติเนาะ เฮาอู้มาตั้งแต่เกิดแล้วเนาะ แม่เฮาป้อเฮาก็อู้กำเมืองกับเฮา แต่ว่ากำไทยนี่เจ้า ไปโรงเรียนนี่คุณครูจะสอนเลย ตัว ร ตัว ล กำควบกล้ำนี่นะ เฮาก็บ่ไหว บ่อ่านเนาะ บ่อู้เนาะเจ้าเนาะ แหม ถ้ามาทำหน้าตี้ตรงนี้นะคะ ป้อแม่ปี้น้องบอกไปตังลูกหลานได้ว่า โอ้ ถ้าหนูอยากออกรายก๋านนี่ เป๋นอาสาอย่างป้าพิมพ์นี่ ต้องอู้ภาษาไทยหื้อชัดๆ นะ ลุงป้าน้าอาตี้ สวท. นี่ถึงจะอนุญาตหื้ออู้อี้นะเจ้า สุยเปิ้นเจ้า เปิ้นจะได้อู้ภาษาไทยได้ถูกต้องนะเจ้า ขอขอบคุณเปิ้นนะเจ้าตี้หื้อโอกาสเฮา โดยเฉพาะในวันจันทร์เนี่ย เปิ้นจัดก๋านเวลาหื้อเฮาเกือบ 1 ชั่วโมงนะเจ้า เป๋นรายก๋านตี้เฮาได้ปบปะอู้เอยกั๋น ก่อนหน้ารายก๋านนี่ท่านก็ สื่อศิลป์ถิ่นล้านนานะ ท่านก็ได้ฟังเพลงม่วนๆ เป๋นไปต๋ามตี้ดีเจจัดหื้อนะ หรือว่าท่านขอมาแล้ว ต๋อนนี้ก็แทรกน้อยเนาะ เป๋นเนื้อหา และตี้ข้าเจ้าอยากจะขอขอบคุณไปนะเจ้า ก็อยากจะเอ่ยอ้างจื้อคือ มูลนิธิชุมชนลำปางนะเจ้า ว่าแหมกำเน่อ มูลนิธิชุมชนลำปาง นั่นมันง่ายขนาดเลย ชุมชนลำปาง ก็คือทำงานเพื่อชุมชนเนาะ ทำงานเพื่อชุมชน เฮาหมู่เฮาเป๋นชุมชนตึงนั้น เอ๊ะ แล้วเปิ้นมาเยียะอะหยังนี่ เปิ้นมาแจกสตางค์กา อี้นะ บ่ใจ้นะเจ้า เปิ้นบ่ใจ้มาแจกสตางค์ เปิ้นมาเพื่อสนับสนุนนะเจ้า วัตถุประสงค์ก็คือสร้างองค์ความฮู้ บ่ฮู้จะด้วยรูปแบบไหน ทำหื้อคนหลวกแหลมขึ้นนะเจ้า เพราะฉะนั้นท่านตี้ฟังอยู่บอกว่า เฮาอยากพัฒนาละเด็กละอ่อนวัยรุ่นบ้านเฮา แน่ ท่านนึกถึงเฮานะเจ้า มูลนิธิชุมชนลำปาง ถ้าท่านบอก เฮ้ย เยียะจะใดฮะ ใค่หื้อลูกหลานตานเต้าเฮาฮักเนาะ ป่าชุมชนนี่นะ บ่จุด บ่จิไฟเผานี่เนาะ บ่ไปสูบบุหรี่จ้งขว้างในป่าเนาะ ใบไม้แห้งนี่ อี้นะ มันเยียะจะใดหื้อมันมีสำนึก อี้นะ ก็ต้องนึกถึงชุมชนลำปาง เพราะว่าเฮามีเทคนิคและวิธีก๋านนะเจ้า ในก๋านตี้จะสร้างองค์ความรู้และสร้างความตระหนักรักนะ ในสิ่งนั้นๆ หื้อกับชุมชน หื้อกับผู้เข้าอบรมได้นะเจ้าเนาะ นอกจากนั้น เฮายังอยากพัฒนาเจ้า ถ้ามองดูว่า บ่สุดเน่อเนาะ เฮาบ่ใจ้อยู่อย่างบ่ดาย เฮาอยากยกระดับพัฒนาชีวิตเฮาหื้อขึ้นมา ท่านอยากพัฒนาแบบใดอย่างใด ปรึกษาได้นะเจ้า มูลนิธิชุมชนลำปาง เฮาก็มี เปิ้นฮ้องอะหยังดีนะ โลโก้เนาะ โลโก้ก็คือตราสัญลักษณ์ประจำองค์กรนะเจ้า ของมูลนิธิชุมชนลำปาง เป๋นฮูป ท่านนึกถึงหม้อบูรณคตะได้ก่อเจ้า อันนี้ต้องคนลำปางเนาะ คนเหนือ คนละปูนนะเจ้า คนเหนือกั๋นละกั๋น เพราะว่าเจียงใหม่ก็ใจ๊นัก หม้อบูรณคตะนี่นะเจ้า เป๋นศิลปะเนาะ เป๋นภาพ มันบ่ใจ้มีในประเทศไทยหรือล้านนานะเจ้า ต๋ามตี้ฟังมานี่ มีหมดเจ้า อินเดียก็มีเนาะ ศรีลังกาก็มี เป๋นสิ่งตี้ส่งสืบทอดมานับเป๋นร้อยเป๋นปันปี๋ มันหมายถึงความเจริญรุ่งเรือง เป๋นดอกไม้เนาะ เป๋นเก๊าไม้นะเจ้า มันเป๋นช่อนะเจ้า เป๋นช่อ เป๋นกิ่งก้าน ก็มูลนิธินี่ก็เอามาสามกิ่งเจ้า เป๋นเหมือนหม้อบูรณคตะผ่าเกิ่งนะเจ้า ก็เป๋นสามช่อ ช่อแรกนะ งามนะเจ้า เป๋นอ่อนช้อยเนาะ แบบอย่างกับอันศิลปะของล้านนาเฮานั่นน่ะ แต่มีสามช่อนะเจ้า เป๋นหม้อผ่ากลาง ช่อแรกนะ สามช่อนี้เพื่อเป๋นสัญลักษณ์นึกถึงว่า หนึ่งแจกันตี้งดงามจะประกอบด้วยดอกไม้สามช่อ ช่อแรกมีความหมายถึงหน่วยงานราชการนะเจ้า ช่อที่สองหมายถึงองค์กรของรัฐอื่นๆ นะเจ้า และช่อที่สามหมายถึงประชาชน โอ้โห สามอันนี้แหละค่ะ ทำอะหยังก็เจริญ ทำอะหยังก็สัมฤทธิผลนะเจ้า ไปลองๆ เลย เพราะว่าร่วมสามแรงแข็งขันนะเจ้า อันนี้ก็เป๋นสัญลักษณ์ของมูลนิธิชุมชนลำปางนะเจ้า ข้าเจ้าอยากจะประชาสัมพันธ์ไปนักๆ เนาะ เพราะว่าเดี๋ยวเนี้ยเริ่มมีกิจกรรมนะเจ้า ตี้ไปสร้างความ ก๋านเฮียนฮู้ ประเดี๋ยวนี้นะ ใผว่าถั่วลายเสือ ถั่วลายเสือ ต้องไปเซาะซื้อกิ๋นเถิงแม่ฮ่องสอนปู้นเนาะ บ่ใจ้แล้วนะเจ้า เริ่มมีแล้วเจ้า ตางมูลนิธิเนี่ยค่ะ โดยฝ่ายวิชาการของสถาบันราชภัฏลำปางเนี่ยนะเจ้า ซึ่งเป๋นองค์กรหลักตี้สนับสนุนเรื่องวิชาความรู้ด้วยนะเจ้า เปิ้นมาสอนเจ้า ต๋อนนี้ลงไปในพื้นที่ทดลองตี้ไหน โอ้ บ่ใก้บ่ไก๋เจ้า ตี้พิชัยเฮานี่เนาะ หื้อปี้น้องเนาะ ปี้น้องในชุมชนตี้พิชัยตี้สนใจ๋นะเจ้า มาฮ่วมกั๋นสร้างรายได้ด้วยก๋านปลูกถั่วลายเสือ นี่ แหมน้อยต้องใส่ว่า ถั่วลายเสือเวียงละกอน อี้หมู่ นะเจ้าเนาะ คือตี้ไหนก็ปลูกได้ ขอหื้อใจ๋ใส่แล้วก็ดูแลหื้อดีนะเจ้า แล้วก็ผู้ตี้ปลูกนี่ก็จะมีรายได้จากอันนี้เป๋นต้นนะเจ้าเนาะ อันนี้เป๋นเพียงหนึ่งกิจกรรมตี้ข้าเจ้าเอามาเล่าหื้อฟังนะเจ้าเน่อ ปี้น้องเจ้า และสุดท้ายข้าเจ้าขอขอบคุณไปตี้ผู้ฟังนะเจ้า อันหมายมีเถิงป้อ คุณพ่อตังหลาย คุณแม่นะ และผู้ปกครอง จะเป๋นปู่ย่าตายาย หรือป้ออุ๊ย แม่ม่อน ป้อม่อนนะเจ้า ตี้เปิดวิทยุฟังรายก๋านเฮาอยู่ ข้าเจ้าขอขอบคุณ เพราะต้านบ่หมุนหนีหายไปไหน แป๋ว่าฟังเงี่ยหัวฟังอยู่ ฟังไปตวย เยียะก๋านไปตวยเนาะ เก็บผักหักไม้เนาะ ทำงานไปตวย ฟังไปตวย บ่หื้อเบื่อ ชีวิตบ่เงียบเหงา อย่างแม่กิ่งแก้วว่าเนาะ อัน ป้าง้อม มีอยู่วันวิทยุเสีย เอ้ย บ่ได้ฟัง 97 เมกะเฮิรตซ์นี่ มันฮู้สึกเหงาเหลือเกินนี่นะ ต้องเถิงขนาดไปเซาะซื้อวิทยุใหม่เลย อ่ะ เหมือนกั๋นเจ้า ข้าเจ้าก็เหมือนกั๋น ต๋อนนี้ขาดบ่ได้ จะฟังตั้งแต่เจ๊าเลยนะเจ้า แล้วก็บ่ายๆ ก็ทำงานนะ ปี้น้องตี้ฟังรายก๋านอยู่ หื้อกำลังใจ๋กั๋นได้นะเจ้า ข้าเจ้าก็เป๋นคนจัดรายก๋านอาสาเนาะ หวังจะได้เมตต๋าจากต้าน จ้วยสะท้อนรายก๋าน เพราะว่าเฮาอยากได้ความจริงเจ้า เฮาบ่อยากมาไล่ต้อนเอานะว่า โอ้ ต้านฟังก่ออี้นะ ฟังรายก๋านหยังอี้นะ ฟังกี่วันอี้นะ แล้วก็ไปส่งเจ้านายเขาเจ้า บ่อยากอย่างอั้นเนาะ ปี้ยุ้ยก็บ่อยากหื้อเป๋นอย่างอั้น เฮาก็จะเก็บเรื่อยๆ เจ้า เก็บจากเสียงของต้านเนี่ย ตี้เสียสละโทรเข้ามานะเจ้า รายก๋านดีเน่อ ฟังชัด รายก๋านนั้นอยากหื้อเป๋นอย่างนี้ รายก๋านนี้ปรับหน้อย อย่างอี้แหละเจ้าของแต๊นะ เปิ้นว่าบ่ใจ้เฟกเนี่ย ตี้ว่าบ่เฟกก็คือบ่จุบ่หลอนเนาะ เป๋นของแต๊ ต้านโทรเข้ามาได้นะเจ้า บอกกล่าวเฮาเนาะ แล้วก็ป้ออุ๊ยแม่อุ๊ย ข้าเจ้าส่งเสริมหื้อโทรศัพท์นะเจ้า จะไปละหื้อละอ่อนต่อนแต่น ใจ๊มือถือโทรอย่างเดียวนะเจ้า บ่เป๋นเรียกเป๋นก๋าน แต่ต้านเนี่ยโทรมีประโยชน์เจ้า 054224556 นะเจ้า วันนี้ข้าเจ้ามีเรื่องดี ก่อนตี้จะไปเรื่องดี เรื่องดีในตี้นี้หมายความว่าเพิ่มมานะเจ้า เพิ่มมาคือตี้มันบ่เกี่ยวกับเรื่องของก๋านพัฒนาหลานเฮา ลูกเฮาตี้อายุยังน้อย ในช่วงปฐมวัย ตั้งแต่แรกเกิดนะเจ้า ปฐมวัย จั๊นปฐม แล้วก็ปฐมต้น ปฐมปลายเนี่ยนะ เฮาจะอู้เรื่องนี้เป๋นหลักเวลาเดินรายก๋านนะเจ้า แต่ข้าเจ้าจะเก็บแอมแหนมข้างด้วยเรื่องราวตี้น่าสนใจ๋สำหรับวัยรุ่นพ่องตี้ฟังอยู่นะเจ้า สำหรับคนตี้บ่มีลูกหลานเนาะ ตี้จะต้องเลี้ยงดูนะ ก็จะได้ประโยชน์ไปตวยนะเจ้า แต่ก่อนอื่นตี้จะฟัง ปรับอารมณ์เฮาสักหน่อยด้วยเพลงดีก่อเจ้าเนาะ เดี๋ยวต้านจะได้รับฟังเพลงสักหนึ่งเพลงก่อนนะเจ้า แล้วข้าเจ้าจะไปตี้หนังสือ Reader Digest นะเจ้า เปิ้นบอกว่าเป๋นหนังสือดีสรรสาระ แม้นว่าจะหยุดพิมพ์ไปแล้ว แต่เนื้อหานั้นบ่ได้ต๋ายหายไปจากก๋านสร้างความฮู้ความเข้าใจ๋เลยนะเจ้า วันนี้ข้าเจ้าปบเนื้อหาดี ก่อนตี้จะฟังเพลงนะเจ้า ข้าเจ้าขอเกริ่นว่าจะเอาหยังนี่ เปิ้นบอกว่า คู่มือฟิตร่างกายในทุกวัย แหม ครอบคลุมผู้ฟังข้าเจ้าหมดเลยเจ้า แต่ก่อนอื่นฟังเพลงก่อนนะเจ้า เชิญรับฟังค่ะ ปิ๊กมาแหมกำเนาะ เข้าสู่รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์นะเจ้าปี้น้อง โอ้ย ฟังเพลงม่วนแล้วสบายใจ๋เนาะเจ้าเนาะ บทความต่อไปนี้ตี้ข้าเจ้าจะขออนุญาตมานำเสนอนะเจ้า คือจื้อคู่มือฟิตร่างกายในทุกวัย นะ ฟิตร่างกายนะเจ้า นี่หยังถึงหยิบมา ข้าเจ้าบอกได้เลยนะ ว่ามันเป๋นความคิดฉับพลันนะเจ้า เพราะว่าไปโฮงยามาเจ้า คนไข้ก็ยังอุดหนุนคุณหมออุ่นหนาฝาคั่ง แล้วก็คนยืนหน้าข้าเจ้านะเจ้า เปิ้นก็รอรับยาอยู่ รูปร่างเปิ้นเนี่ยดีมากนะเจ้า ข้าเจ้านี่เป๋นสองเต้าของเปิ้นเนาะ แล้วก็ท่านเภสัชกรก็ยื่นยาหื้อบอก อ่ะ นี่เน่อ ยาลดไขมัน ข้าเจ้าก็ตกใจ๋เนาะ อะหยังจะใด เปิ้นรูปร่างดีๆ นะเจ้า เอายาลดไขมันไป มานึกในใจ๋ มันต้องมีอะหยังสักอย่าง ตี้คุณคนสวยเนี่ยนะเจ้า ต้องผิดไป ต้องปฏิบัติผิดไป ข้าเจ้าก็นึกเถิงเนาะ เปิ้นว่า เฮากิ๋นจาใด เฮาก็เป๋นจานั้น อี้นะ ข้าเจ้าก็เลยว่า โอ้ อันต้องเอาบทความเนี่ย พอเจ้าอ่านมาแล้วเนาะ มาแบ่งปั๋นแฟนเนาะ รายก๋านของข้าเจ้าจะได้มีสุขภาพแข็งแรง บ่ต้องไปฮับยาตี้โฮงยา โอ้ ถุงใส่ป้อมปอนะเจ้า บ่ได้ คนไทยต้องมีสุขภาพดีอี้นะ ข้าเจ้าไปก็ย้อนหยัง โอ้ โดยวัยนี่นะเจ้า แข้งขามันก็บ่เป๋นเหล็กแล้ว บ่าเดี่ยวนี้ มันอ่อนนุ่มเนียมเนาะ เจ็บแน่ๆ นะเจ้า เพราะฉะนั้น อ่ะ สังขารเนาะ เฮาก็บ่ว่าหยัง เป๋นไปต๋ามเวลา แต่ไอ้เรื่องไขมันนักนี่นะ ความดันขึ้นสูง อะหยังอี้นะ มันแก้ได้ก่อ มันอยู่ตี้ครัวกิ๋นตี้เฮากิ๋นเข้าไปนี่หรือเปล่าอี้นะเจ้า ข้าเจ้าก็เลยจะขออนุญาตว่า เออ ปี้น้องเฮามาฟังกั๋นลอ ว่าแทนตี้เฮาจะหางาน หาสตางค์น่ะ ในช่วงเป๋นหนุ่มเป๋นสาว แล้วเอาสตางค์นั้นมาจ่ายต๋อนเฮาเฒ่าแล้ว หื้อกับโฮงยานี่น่ะ เฮาควรก่อ ถ้าบ่ควรเฮาเก็บตังค์ไว้ เอาไว้ใจ๊ไว้จ่ายเนาะ เอาไปแบ่งไปปั๋น เอาไปทำบุญพ่อง บ่ดีกว่ากา อี้นะ เอ้ย เซาะหิมต๋าย มาจ่ายหื้อหมออี้เนาะ โอ้ บ่เข้าท่าละ ข้าเจ้าก็เลยขอหยิบยกบทความบทนี้ มันเขียนโดยฝรั่งนะ ข้าเจ้าว่าเฮาจะได้ทันสมัยกับเปิ้นพ่องเนาะ คุณเจเน็ต มาร์แชล นะ ได้เขียน เปิ้นบอกว่า ขออภัยค่ะ อยากยกเครื่องตัวเองให้ฟิตขึ้นบ้างไหม คำตอบอันชาญฉลาดคือ เลือกออกกำลังกายแบบชวนเพลิดเพลิน ที่ออกแบบมาให้เหมาะกับวัย และวิถีชีวิตของคุณโดยเฉพาะสิ เอ๊ะนะ เออ ถ้าจะเข้าท่า ลองฟังผ่อนะเจ้า ปรากฏว่าบทความนี้เปิ้นจะแบ่งนะเจ้า เป๋นช่วงอายุเจ้า ข้าเจ้าว่าเข้าท่าดีนะ เปิ้นเริ่มด้วยวัยรุ่น แล้วก็ 20 30 40 50 แล้วจบลงที่ 60 หลังจากนั้นเปิ้นบอกว่า บ่ใจ้แปลว่าสุดตางนะเจ้า สำหรับทุกวัย มีอยู่นะเจ้า ว่า เอ๊ะ หลัง 60 ไปแล้วนี่นะ เยียะจาใด เดี๋ยวข้าเจ้าจะขออนุญาตถ่ายทอดหื้อฟังนะเจ้า เริ่มต้นตี้วัยรุ่น ลดน้ำหนักโดยไม่ต้องจำกัดอาหาร นี่แสดงเปิ้นจับจุดถูกเนาะ วัยรุ่นนี่นะคะ คือทัศนคติของลูกหลานบ้านเฮาตี้เข้าสู่วัยรุ่นคือต้องผอม ต้องเพรียว ต้องขาว แล้วประเดี๋ยวนี้มีต้องหมวยหมวยเนี่ยนะเจ้า อันอย่างอื่นนี่ใจ๊ศัลยกรรมได้ แต่ตรงตี้ต้องผอมนี่นะเจ้า เปิ้นเยียะจาใด เปิ้นบอกว่าลดน้ำหนัก ต้องลดน้ำหนักเจ้า โดยไม่ต้องจำกัดอาหาร บางคนเป๋นดีเอ็นดูนะเจ้า ข้าวก็บ่กิ๋น เอาอันผ้ามามัดแอวไว้หื้อมันกิ่วเนาะ บ่กิ๋นนะ แต่ไปกิ๋นก๊อบแก๊บกิ๋นหยังบ่ฮู้หรือเปล่า ข้าเจ้าบ่ฮู้เนาะ แต่เปิ้นแนะนำว่า ไม่ต้องจำกัดอาหาร แค่พักช่วงจากจอโทรทัศน์ เอาล่ะ เอ๊ะ ลองฟังดูเนาะ คุณไม่จำเป็นต้องถึงกับเลิกดูละคร หรือรายการเกมโชว์หรอก หุ่นถึงจะเพรียว แค่ออกกำลังกายระหว่างนั่งดูโทรทัศน์บ้าง เท่านั้นก็พอ เวลาดูทีวี ให้บริหารท่าวิดพื้น ตรงบันไดในช่วงพักโฆษณาสิ ครูฝึกนีล จอห์นสัน ท่านเป็นครูฝึกอาวุโสของสโมสรระดับชั้นนำในกรุงลอนดอนกล่าวว่า วางมือลงบนบันไดขั้นที่สองหรือสาม เริ่มด้วยการวิดพื้นซ้ำกัน 10 ถึง 15 ครั้งก่อน แล้วเพิ่มเป็น 15 ครั้งหรือ 20 ครั้ง พอมีกำลังแขนมากขึ้น ก็เลื่อนลงมาทีละขั้น จนวางมือลงบนพื้นห้องได้ ซึ่งทำให้ต้องรับน้ำหนักตัวเองมากขึ้น เวลาบริหารต้องแขม่วพุงไว้ตลอด ตอนงอแขนให้หายใจเข้า ตอนเหยียดแขนให้หายใจออก ระวังอย่าให้หลังงอ ตะเอี้ยเจ้า นะ เดี๋ยว ภาพมันก็คือว่า หื้อเฮาเนี่ยวางมือบนบันไดขั้นที่สองที่สามนะเจ้า วางไว้ก่อน เอาขั้นที่สาม แล้วก็เริ่มวิดปื้น 10 เตื้อเจ้า นะ ตอนตี้ย่อตั๋วลงไปนี่นะเจ้า เปิ้นบอกว่า แขม่วพุงไว้ ตอนงอแขนให้หายใจเข้า งอแขนหายใจเข้านะเจ้า นะ พอยืดขึ้น เหยียดแขนให้หายใจออก ระวังอย่าให้หลังงอ นอกจากเผาผลาญไขมันแล้ว กิจวัตรนี้ยังช่วยฟิตกล้ามเนื้อไหล่ ต้นแขน ต้นขา และกล้ามเนื้อแกนกลางลำตัว ทั้งกล้ามเนื้อท้อง หลังเชิงกรานและสะโพก ซึ่งจะช่วยให้คุณออกกำลังกายแบบอื่นๆ ได้ดีไปด้วย เปิงใจ๋ก่อเจ้า เออเนาะ มันบ่ยากเลย บ่ต้องเสี้ยงสตางค์ด้วยนะ ต๋าก็ยังแลดูทีวีได้นะเจ้า เพื่อกระชับทั่วเรือนร่างตามแบบคนดัง นักกายภาพบำบัดแนะนำว่า เราควรบริหารร่างกายเป็นประจำ เพื่อให้กล้ามเนื้อกระชับ โดยใช้ฟรีเวท อุปกรณ์และการออกกำลังกายในห้องยิม เช่น โหนบาร์ ซึ่งต้องออกแรงต้านน้ำหนักของตัวเอง อันนี้ต้องใจ๊โรงยิมนะเจ้า ใจ๊บาร์ แต่บ่เป๋นหยังเจ้า ถ้าอยู่บ้านเหรอ ให้วิ่ง ขี่จักรยาน ว่ายน้ำ หรือออกกำลังกายแบบอื่นๆ ที่ต้องเคลื่อนไหวร่างกาย อย่างน้อยสัปดาห์ละสี่ครั้ง ครั้งละครึ่งชั่วโมง ออกกำลังกายให้สนุกสุดเหวี่ยง พร้อมสร้างกระดูกให้หนาแน่นขึ้นด้วย ความหนาแน่นของกระดูกนั้นจะลดลงตั้งแต่คุณอายุ 20 นะคะ อันนี้ป้าพิมพ์ขอยืนยันเลยเจ้าว่ามันผ่านมาเหียแล้ว ถ้าจะอู้ก็ว่า ฮู้งี้นะเจ้า ฮู้งี้ เพราะเดี๋ยวนี้มัน 70 ไปแล้วนะเจ้า แต่เฮาจะต้องสร้าง พอเฮาฮู้ว่า พออายุ 20 ขึ้นมาเนี่ย ความหนาแน่นกระดูกมันจะลดลงไปเรื่อยๆ นะเจ้า ชวนเพื่อนๆ เล่นเกมที่ใช้บอล เช่น ฟุตบอล เน็ตบอล เกมพวกนี้เล่นง่าย ไม่ต้องใช้อุปกรณ์แพงๆ นี่เป็นคำแนะนำจากอดีตโค้ชฟิตเนสแห่ง Includer Fitness นี่ฝรั่งนะเจ้า ที่จัดรายการออกกำลังกายแบบทหารเฉพาะกิจสำหรับหนุ่มสาว ซึ่งโฆษณาทางเฟซบุ๊ก ได้ละ เฮาก็ได้ละ เฮาเป๋นป้อเป๋นแม่ เฮาก็แนะนำลูกเฮาได้นะเจ้า ลูกวัยรุ่นเนาะ วัยรุ่นว่า ลูกเหย บ่ถ้าไปอดน่ะ กับข้าวกับป๋าแม่ก็เยียะหื้อมาอย่างดีเนาะ อุดมสมบูรณ์ ถูกหลักอนามัย ถ้าลูกอดลูกกั้นเหียเนาะ กล้ามเนื้อก็จะไม่มีมวลนะเจ้าเนาะ และที่สำคัญกระดูกนะ ซึ่งมันโดยธรรมชาตินะเจ้า พอ 20 ปลายไปแล้วเนี่ย ความหนาแน่นมันจะลดลง และเยียะจาใด ออกกำลังเจ้า นี่ คงยังปอตันสำหรับเข้าสู่วัย 20 นะคะ สำหรับคนวัย 20 ที่อยากพบปะเพื่อนใหม่ นี่เปิ้นก็ฮู้ใจ๋เนาะ วัยนี้จะมีแฟนเนาะ เป๋นตี้ต้องต๋าต้องใจ๋ของเพศตรงกันข้าม ก็อยากจะเป๋นคนดีคนงามนะเจ้า สำหรับคนวัย 20 ที่อยากพบปะเพื่อนใหม่ หรือหาแฟนสักคน ก็ต้องเล่นเทนนิสสิ เป็นวิธีที่ทำให้ร่างกายฟิตได้ดีทีเดียว โดยเฉพาะอย่างยิ่งถ้าคุณไม่ค่อยได้ออกกำลังกาย ที่สถานศึกษา ผู้เขียนหนังสือเกี่ยวกับฟิตเนส และเป็นครูฝึกส่วนตัวของบรรดาคนดัง บอกว่าให้เล่นเดี่ยวตลอดนะ เอาไว้ 60 ปี ค่อยเล่นคู่ อันนี้เปิ้นหมายถึงเล่นกีฬา เช่น เล่นเทนนิสนะเจ้า หมายความอายุยังน้อย เดี่ยวก่อนนะเจ้า เทนนิสทำให้ได้บริหารแบบมีช่วงหยุดพัก ได้ออกกำลังมาก แล้วก็น้อยสลับกันไป ช่วยให้หัวใจและปอดแข็งแรง แหม อันนี้ป้าพิมพ์ยืนยันนะเจ้า ด้วยวัยขนาดนี้แล้วจะมีปัญหาปอดเจ้า จะมีปัญหาหัวใจ๋เจ้า แต่ถ้าลูกหลานตานเต้าตี้มีอายุ 20 ป๋าย เชียร์เปิ้น สนับสนุนเปิ้น ไปเล่นกีฬาลูก ไปเล่นตี๋เทนนิส แบดมินตันนะเจ้า แล้วเฒ่ามาเขาจะบ่เสียใจ๋ เขาจะบ่ต้องไปกิ๋นยาหัวใจ๋ ยาละลายริ่มเลือด ทั้งสิ้นนะคะ อ้าว ต่อไป ในวัย 20 เพื่อเซ็กส์ที่ดีขึ้น โรเบิร์ต แน่ นายคนนี้จื้อนายโรเบิร์ตนะเจ้า แนะนำว่า หญิงชายใช้ประโยชน์และเพิ่มพูนระดับฮอร์โมนเทสโทสเตอโรนที่สูงขึ้นแล้วด้วยการเล่นกีฬาแบบเป็นทีม อย่างเช่นฟุตบอล ฮอร์โมนชนิดนี้ช่วยให้ร่างกายสร้างกล้ามเนื้อ อันนี้ป้าพิมพ์ยืนยันนะเจ้า กล้ามเนื้อคนเฮานี่มันจะหดน้อยถอยลงไปต๋ามวัยนะเจ้า และถ้ากล้ามเนื้อลดลง จะมีผลต่อกระดูกเจ้า ต่อหัวเข่าเนาะ ต่อสะโพก เพราะว่าเฮาเดินได้ด้วยความแข็งแรงเนี่ย เพราะเฮามีกล้ามเนื้อโอบอุ้มกระดูกไว้ แต่ถ้ากล้ามเนื้อเฮาอ่อนแรง บ่โอบอุ้มกระดูก ย่างก็บ่แป้ละเจ้าเนาะ นั่งตี้ไหนก็ฮ้องโอยโอยโอยนะเจ้า ฮอร์โมนชนิดนี้ช่วยให้ร่างกายสร้างกล้ามเนื้อ เผาผลาญไขมัน และเพิ่มความทนทาน การออกกำลังกาย โดยเฉพาะเล่นกีฬาประเภทแข่งขัน จะเพิ่มการผลิตเทสโทสเตอโรน ซึ่งไปเสริมแรงขับทางเพศอีกต่อหนึ่งด้วย คุณไม่ชอบกีฬาแบบทีมหรือ โรเบิร์ตถาม เขาบอกว่า ไตรกีฬาเป็นกิจกรรมอย่างหนึ่งที่นิยมแพร่หลายมาก อย่างรวดเร็วด้วย ในอังกฤษ คุณแข่งกับตัวเองและกับเวลาที่ทำได้ครั้งก่อน แถมมันยังรวมเอาการออกกำลังแบบวิ่งรับน้ำหนักนะคะ กับการออกกำลังแบบไม่รับแรงกระแทก หรือรับแต่น้อย เช่น ว่ายน้ำ ปั่นจักรยานนะ ดีไหมคะ ดีไหมคะ ท่านเห็นภาพไหมคะว่า อ๋อ ข้าจะเนี่ยแหละ กำนี้บ่ขี่ละ มอเตอร์ไซค์ไปกาดนะ ประหยัดน้ำมันตวย ปั่นจักรยานไปเจ้า มันจะสร้างกล้ามเนื้อของท่านให้แข็งแรงนะคะ เพื่อขาและสะโพกสวยได้รูป ขี่จักรยานสิ คุณโรเบิร์ตแนะนำ เขาแนะนำว่าการขี่จักรยานใช้กล้ามเนื้อต้นขาและกล้ามเนื้อสะโพกด้านล่าง ทำให้กระชับเข้ารูป แล้วยังช่วยให้หลังช่วงล่างกับเชิงกรานแข็งแรงด้วย พอคุณฟิตขึ้น ก็ให้ลองเข้าฟิตเนส ปั่นจักรยานอยู่กับที่ ดีไหมคะ คนวัย 20 กว่า ดูไม่ยากเนาะ ตี้ข้าเจ้ายังพอจะจ๋ำไว้ในหัวนี้ได้ก็คือ ปั่นจักรยานนะเจ้า ว่ายน้ำ หรือว่ายน้ำอยู่ในน้ำมันฮับน้ำหนักในได้ ร่างกายเฮาได้นะเจ้าเนาะ วัย 30 คงจะยังตันอยู่นะ 30 ด้วยเวลายังมีพอฮะ เพื่อคืนเสน่ห์ให้กับหนุ่มวัย 30 หนุ่มวัย 30 ข้าเจ้าว่ามันคงรวมไปทั้งสาววัย 30 ด้วยนะคะ คุณโรเบิร์ตแนะให้เสริมธาตุเหล็ก เอาล่ะ เดี๋ยวเฮามาดูกั๋นเนาะ ว่าธาตุเหล็กเนี่ยมันมีอยู่ในอาหารอะหยัง ระดับฮอร์โมนเทสโท เดี๋ยวข้าเจ้าจะอ่านหื้อถูกๆ ฮอร์โมนเทสโทสเตอโรนของผู้ชายจะเริ่มลดลงในช่วงวัยนี้ โอ้ 30 นี่ฮอร์โมนตี้สำคัญในร่างก๋ายลดลงแล้วนะเจ้า บ่ใจ้ต้องรอหื้อเฒ่ามันเถิงจะลดนะเจ้า เพราะฉะนั้นคุณผู้ชายคุณผู้หญิงวัย 30 ไปนี่ หื้อคุณเห็นนะเจ้าว่า จะมีก๋านเปลี่ยนแปลงแบบลดลงหายไปนะเจ้า คือฮอร์โมนนี่แหละ แถมบางคนมีปัญหาสูญเสียความมั่นใจในตัวเอง เมื่อเริ่มหัวล้าน อ้าว แต่นะ เฮาก็แปลกใจ๋เนาะ เออ ผู้จายนี่ผมไปก่อนนะ ลองมาฟังลอ บางคนก็มีปัญหาสูญเสียความมั่นใจในตัวเอง เมื่อหัวเริ่มล้าน การยกน้ำหนักแบบช้าๆ และทำซ้ำๆ ให้มากครั้ง จะเสริมสร้างระดับฮอร์โมน ซึ่งจะทำให้คุณรู้สึกดีกับหุ่นตัวเองมากขึ้น อ่ะ น่าสนใจ๋นะเจ้า มันเกี่ยวเนื่องกั๋นจาใดนี่ อะ หัวเริ่มล้านเนี่ย แต่ให้ไปยกน้ำหนักแบบช้าๆ และทำซ้ำๆ บ่ฮู้ละ หนังสือนี้เจื้อถือได้ คุณผู้ฟังตี้ฟังรายก๋านอยู่ไปเซาะหาอันก้อนเวทยกน้ำหนักมาไว้กับบ้านเนี่ยเจ้า ว่างๆ แลเก๊าไม้ หดเก๊าไม้ก็ยกไปด้วยนะเจ้า และท่านจะมีหุ่นสวย รูปทรงงาม และหน้าตาน่ามองนะคะ บริหารอุ้งเชิงกรานให้แข็งแรง ช่วยให้ผู้ชายยกน้ำหนักได้ดีขึ้น และช่วยผู้หญิงหลังคลอดบุตรด้วย การบริหารกล้ามเนื้ออุ้งเชิงกรานให้แข็งแกร่ง เป็นส่วนสำคัญในการเพิ่มความแข็งแรงหลักๆ อีกทั้งยังช่วยป้องกันอาการกลั้นปัสสาวะไม่อยู่ สำหรับผู้หญิงหลังคลอด เปิ้นหื้อหยังนี่เนาะ เข้าใจ๋แล้วนะเจ้าว่า บริหารอุ้งเชิงกราน อ่ะ มาดูซิ ว่าวิธีจะใด วิธีหากล้ามเนื้อมัดนี้ได้ถูกต้อง คือให้คิดว่าคุณกำลังขมิบก้นนะ หนีบก้นนั่นน่ะเจ้า เพื่อกลั้นปัสสาวะ ผู้หญิงจะรู้สึกว่ากล้ามเนื้อข้างในยกตัวขึ้น ส่วนคุณผู้ชายก็จะรู้สึกว่าลูกอัณฑะลอยขึ้นเล็กน้อย อันนี้ภาษาตางแพทย์นะเจ้า ลองบริหารดูว่าคุณทำแบบนี้ติดต่อกันได้กี่ครั้ง แล้วพยายามเพิ่มจำนวนครั้ง โดยทำตามกิจวัตรที่แซมมี่ มาโกแนะนำไว้ คือวันละสามครั้งค่ะ โดยให้ขมิบกล้ามเนื้อส่วนนั้นรุนแรงค้างไว้ 10 วินาที แล้วคลาย 10 วินาที ทำซ้ำ 10 ครั้ง ตามด้วยการขมิบแบบเร็วๆ อีก 10 หน หายใจตามปกติ แน่นะจ๊ะ เพื่อจะเป็นคุณแม่หุ่นดี ผู้หญิงควรจับกลุ่มกับเพื่อนที่มีลูกวัยไล่เลี่ยกันนะ เพื่อบริหารร่างกายโดยรวม อันนี้น่าสนใจ๋นะเจ้า ฝรั่งเปิ้นชอบจับกลุ่มค่ะ จับกลุ่มคนตี้เป๋นโรคเดียวกั๋น คนตี้อยากแก้ไขปรับปรุงเรื่องอะหยังเนี่ย เปิ้นจะเป๋นกลุ่มนะ เปิ้นฮ้องว่ากรุ๊ปเทอราปีนะ กำฝรั่งเนี่ย หมายความว่าการรักษาแก้ไขด้วยการเป็นรวมกลุ่มนะจ๊ะ ซึ่งรวมหมดทุกอย่างตั้งแต่วิดพื้นไปจนถึงวิ่งเหยาะ เอมอรีแนะนำว่า ตลอด 4 ปี ผมฝึกบริหารให้คุณแม่กลุ่มหนึ่ง ซึ่งนัดกันเวลา 9 โมงครึ่งหลังส่งลูกที่โรงเรียนแล้ว เธอก็จะแวะมาดื่มกาแฟและคุยกัน รวมทั้งช่วยให้กำลังใจกัน เวลาชีวิตเจอปัญหา แต่พอจัดให้ออกกำลังกายร่วมกับเพื่อน พวกเธอก็ต้องทำ เพราะไม่อยากให้เพื่อนๆ เสียความรู้สึก แน่ นี่จ้ะ หันก่อเจ้า เปิ้นมารวมตั๋วกั๋นเนาะ เวลาเฮาทำอะหยังรวมกั๋นนี่นะ เปิ้นฮ้องว่ามันมีพลังกลุ่มเจ้า แล้วปรากฏว่าเปิ้นก็ประสบความสำเร็จ บ้านเฮาก็ทำได้นะเจ้า วันนี้เล่ามาเถิงคนวัย 30 จะเห็นได้ว่าวัย 30 เนี่ย มันก็มีความเสื่อมนะ มันเริ่มมีความเสื่อมเกิดขึ้นแล้วนะเจ้า ซึ่งแก้ได้ แล้วถ้าบ่ใจ้แก้ก็คือ ยืดเวลามันไปได้ หวังว่าท่านผู้ฟังตี้ฟังรายก๋านนี้อยู่ คงจะปึงพอใจ๋นะเจ้าว่า เออ เอาไปใจ๊ได้นะเจ้า และตี้สำคัญ โดยรวมก็คือ อย่าอยู่นิ่งๆ นะคะ อย่าอยู่นิ่งๆ เลือกการออกกำลังกายที่เหมาะกับตัวเองนะคะ อย่างข้าเจ้านี่ฮู้ละ ข้าเจ้าปวดเข่า ข้าเจ้าจะบ่เดินเจ้า เดิน ตี้เปิ้นว่า เดินให้ได้วันละ 2009 นั่นนะ ก็จะบ่เลือกอันนั้น เพราะอะหยัง มันจะไปซ้ำเติมหัวเข่านะคะ แล้วมีอะหยัง การปั่นจักรยานอยู่กับที่ค่ะ นะ และการเดินในน้ำค่ะ เนาะ คือพอเดินในน้ำสบายสบายเจ้าปี้น้อง เพราะอะหยัง น้ำ มวลน้ำในสระเนี่ย มันจะรองรับการกระแทกของเข่าไว้ได้หมดเลย เดินสบายมากนะเจ้า และเจ้า ข้าเจ้าได้รับคำแนะนำจาก ต้องบอกว่านักกายภาพตี้เปิ้นจบมาจากมหาวิทยาลัยการกีฬาแห่งชาติลำปางนี่นะเจ้า เปิ้นบอก คุณป้าครับ เดินในน้ำ คุณป้ายกขาสูงๆ เอ๊ะนะ ซึ่งน่ารักมาก ก็ไว้คราวลูกหลานเนาะ ข้าเจ้าก็ขอบคุณเปิ้นไป เฮามีสระน้ำ มีคือมีหยังก็ลงได้เจ้า ถ้าบ่กั๋วเรื่องปิงเรื่องหยังนะ เออ แต่ เออ เอาเดินได้เดินนะเจ้า และอย่าลืมนะเจ้า ใจ๊ ถ้าเฮาบ่ไป บ่เถิงกับต้องผ่าตัดนะเจ้า ใจ๊เวชกรรมบำบัด เวชกรรมฟื้นฟู จะนวดพ่อง ประคบพ่อง ฝังเข็มพ่อง ได้ผลเจ้าเนาะ ทุเลาปวดนะ วันนี้หวังว่าบทความตี้ข้าเจ้าเลือกสรรมา เพื่อบอกกล่าวกับกลุ่มผู้ปกครองเนาะ ป้ออุ๊ยแม่อุ๊ยด้วยนะ ป้อม่อนแม่ม่อนตวยนะเจ้า คงจะเป๋นตี้ถูกใจ๋นะเจ้าเนาะ โอกาสหน้าเฮาก็มาต่อกั๋น วันนี้ตี้เตรียมไว้ในเรื่องก๋านพัฒนาลูกหลาน ก็เอาไปอู้กั๋นวันจันทร์หน้านะเจ้า สำหรับวันนี้นะเจ้า รายก๋านดีๆ นี่จะพบกับท่านทุกวันจันทร์เวลาบ่าย 3 โมงหลังข่าว ข้าเจ้าพิมธิดา ดีบุคคำ ขออำลาท่านไปก่อนนะเจ้า สวัสดีเจ้า